ও দুনিয়ার মানব, নবী ন চিনন কিছু ন হইবা, নবী নাই যাত্তে তাত্তে কিছু নাই। দুনিয়ার ধন সম্পদ অনরে মুক্তি ন দিবো, দুনিয়ার ধন সম্পদ অনরে মুক্তি ন দিবো। দুটিক্কে ঘর অইয়্যে দে, দুটিক্কে ফসলরে অহংকার গরিয়েরে সমাজর মধ্যে বিশৃঙ্খলা গইল্লে খোদার লানত ফরিবো, খোদার গজব ফরিবো, আল্লার গজবে ধ্বংস অই যাবি। এহনো সময় আছে, মা বাফরে সেবা গরো, মা বাফরে মর্যাদা দান গরো, মা বাফরে ভালোবাসো, মা বাফ যিয়ান হয় ইয়ান মানো, মা বাফর আনুগত্য গরো, মা বাফ ছাড়িয়েরে নিজর পজিশন লইয়েরে হাবিলতি ন গইজ্জো, আঁর নবীরে ধরো, নবীর সুন্নতরে অনুসরণ গরো, আঁর আল্লার আনুগত্য গরো। أطيعوا الله وأطيعوا الرسول। আল্লাহ এবং রসুলর আনুগত্য গরো, তইলে জীবন সুন্দর অইবো, দশে তোঁয়ারে ভালা হইবো, সমাজে তোঁয়ারে ভালা হইবো, আল্লার কোরআনর মাধ্যমে তোঁয়ার ভালা সার্টিফিকেট আইবো, আল্লার পক্ষত্তুন অনর ভালা ভালা জয়গান অইবো। উচ্চ আওয়াজে বলুন সুবহানাল্লাহ। লাইবো না ন লাইবো? চুয়েটে বুয়েটে প্রফেসর অই লাভ আছে না? ইয়ং জেনারেশন ফোয়া অলে মা চিনিবার চেষ্টা গরন, বাফ চিনিবার চেষ্টা গরন, নবী চিনিবার চেষ্টা গরন, ধর্ম চিনিবার চেষ্টা গরন।